결론은 코골이 무호흡 수술 재발하지 않습니다. 잘만 하신다면요. 안녕하십니까. 코골이 무호흡 전문 병원 원장 배성호입니다. 오늘은 여러분들이 많이 하는 질문, 코골이 무호흡 수술하면은 저희가 항상 영상 찍죠. 효과 좋다고 하는데 효과 좋다고 하는데 그거 솔직히 한 2년 5년 지나면 재발되는 거 아닙니까? 한 오래 지난 분들 영상을 좀 올려주세요 라고 얘기를 해서 제가 답을 좀 드리도록 하겠습니다. 자, 우선은요, 여러분 이렇게 생각해 보세요. 제가 이빨 신경치료를 했어요. 근데 이게 안 좋았어. 그러면은 병원에 가겠죠. 원장님 이빨 한 대가 아파요. 한 대. 이게 좋아. 아무 문제 없어. 그러면은 치과에 가서 2년 만에 가서 원장님 나이스. 너무 좋아. 그래서 원장님 얼굴 보러 왔어. 이런 사람 없잖아요. 5년 만에 가가지고 원장님 나이스. 쌍꺼풀 수술 잘 됐어. 5년 만에 가서 그 병원 가서 원장님 바카스. 이런 사람 없잖아요. 무슨 말이냐면 잘 되신 분들은 안 와요. 불만 없으신 분들은 안 와요. 그러니까 재발 안 된 분들은 병원에 안 온다고 보시면 돼요. 재발 된 분만 오겠죠. 제가 지금까지 코골이 수술한 지도 한 16년 정도 되는데 초반의 수술 방법은 좀 개선되기 전에 옛날 방법은 좀 재발이 됐었어요. 솔직히 말하면. 아니면 효과 자체가 없던가. 솔직히 말하면 코골이 수술은 제일 문제가 뭐냐면 아예 효과가 없는 거. 수술하자마자부터 효과 없는 게 제일 골치 아픈 거였어요. 저희가 개량 하면서 확 뛴 게 편도수를 하면서부터 확 바뀌었어요. 그러면서 목 수술에 대한 범위가 넓어지면서 그러면서 제가 그렇게 한 지가 벌써 한 3년, 4년 정도 되는데 그 다음에는 효과가 당장 시작부터 없는 분들이 거의 없어요. 그러니까 뭐라도 좋아져요. 무호흡이 좋아지던 코골이 좋아지던 중간에 잠을 안 깨던 그다음에 낮에 졸린 게 없던 뭐라도 우선 좋아지는데 그게 좋아진 다음에 결국에는 그게 얼마나 유지되는 데는 궁금증인데 그러면은 저한테 왔었어야 되거든요. 한 3, 4년 지난 분들은 에이 원장님 별로네. 다시 옛날로 돌아갔네. 그게 와야 되는데 솔직히 말하면 거의 없으세요. 정말로 궁금하면 저희 병원에 하루 종일 와서 죽치고 앉아 계셔도 돼요. 저희가 워낙 많은 분들 수백 명 수술했기 때문에 그 중에 한두 명 와서 큰 소리 낼 수도 있는데 1년에 정말로 큰 소리 나는 경우가 한 명도 없거든요. 왜 그런지는 제가 한번 사진을 보고 좀 설명을 드리도록 하겠습니다. 콧구멍 얘기죠. 무조건 저희가 하는 건 뭐예요? 구멍 넓힌다가 도로 넓혔다는 거예요. 경인고속도로 넓혔더니 원장님 한 5년 10년 되면 이거 좁아지는 거 아니에요? 안 좁아지면 재발 안 된 거죠. 좁아지면 재발된 거고. 자, 그럼 좁아질 만한 이유가 있겠냐는 거예요. 경인고속도로 누가 다 까서 부시거나 교통사고 나지 않으면 좁아지지 않을 거거든요. 마찬가지입니다. 구멍이 넓은 게 좋은 거죠. 그런데 이 구멍이 좁아서 와요. 틈이 너무 좁아요. 이분은 비중격이 휘었어요. 살이 부었어요. 간격이 너무 없죠. 두 가지 수라죠. 비중격 바로잡고 부은 살 줄이고 간격이 생겼습니다. 이거 좁아지냐 물어보시는 거예요. 재발, 비염, 코골이, 코피스 때 요거 하게 되는데 이건 재발 안 합니다. 자, 비중격 바로 잡았어요. 이게 다시 돌아가려면 부딪혀야 돼요. 이거는 재발되죠. 그리고 코가 몇 센치 커야 돼요. 그러면 다시 한번 추경될 수 있지만 성장이 다 끝난 성인 같은 경우에 외상만 없다면 이게 휘어지지 않습니다. 살 다시 부을 수 있습니다. 가능성이 있어요. 이건 관리 더럽게 안 하신 거예요. 이빨 떼우고 양치 안 하시면 또 썩어요. 그것까지는 의사는 막을 방법 없는데 통상적인 생활은 괜찮은데 그런 거죠. 매일 담배 2가 동물과 맨날 껴안고 자. 먼지 많아서 근무해. 먼지가 많은 환경에서 살면서 얘가 멀쩡하길 바라는 건 그 욕심이세요. 본인이 관리해야 돼요. 맨날 햇빛 쐬면서 농사 지으면서 얼굴에 뽀샤시하길 바라는 건 그거는 욕심. 그러니까 우리가 일상적인 사회생활에서 적당히 조심하고 한다면 얘가 재발률도 다시 커질 가능성도 거의 1%, 2% 미만입니다. 단 피부 상태는 나빠질 수 있죠. 노화. 이거는 노화는 뭐냐면 피부가 거칠어지는 거, 얼굴 피부 나빠지는 거, 탱탱함이 덜한 거 이런 건 발생할 수 있지만 걔가 여기에 비염 쪽에서 조금 아쉬워할 수 있겠지만 구조적인 구멍을 좁게 하진 않을 겁니다. 자, 코는 그렇기 때문에 불어서 오지 않으면 재발 안 될 거라는 겁니다. 자, 목구멍 얘기를 드립니다. 우리는 코 뚫죠. 저희 있는 병원은 목도 2개만 뚫습니다. 결국 코랑 목을 보게 되는데 목은 뭐예요? 우리가 이렇게 넓은 사람이 좋은 사람, 좁은 사람이 안 좋은 사람, 좁은 걸 넓히자. 이게 저희 병원의 수술 목표가 되겠고요. 저희는 절대로 이런 식으로 목젖 없애는 방법은 하지 않는다고 말씀드렸고 한 번만 설명드리면 대략적으로 우리가 이제 이런 거죠. 목젖이 길고 편도가 크고
그 다음에 목구멍이 작다, 살이 쳤다 그러면 목젖은 건들지 않고 여기를 째죠. 편두를 뗍니다. 그러면 이렇게 구멍이 넓어지죠. 자, 이 상황에서예요. 자, 편도가 다시 자란다, 재발인데 이러려면 보통은 솔직히 말하면 암 생겨야 돼요. 덩어리가 생겨야 돼요. 이럴 가능성은 거의 그러니까 그거 아니고서는 재발될 일은 편도가 다시 커진다 없다고 보시면 되고요. 살이 다시 처질 수 있지 않겠습니까? 여기서 이 당겨지는 상처를 한번 대고 당겨주고 거기에 흉터가 한번 생기죠. 여러분 흉터는 보시면 알지만요, 평생 안 없어져요. 웬만해서는. 그렇기 때문에 이것도 다시 없어질 일은 없다. 물론 노화에 의해서 조금의 처짐은 있겠지만 이게 평생적으로 그 힘 때문에, 흉터 때문에 이거는 유지가 될 거라는 거예요. 이것도 재발될 일은 거의 없습니다. 자, 그래서 수술적인 방법에 의해서 코랑 목을 하는데 그 수술이 재발된다는 매우 이론적으로도 가능성이 떨어진 일입니다. 그런데 재발은 됩니다. 항상 제가 수술하시는 분한테 2, 3년 후에, 그러니까 구별하셔야 돼요. 노화는 뭐예요? 한 50년 지나서 내가 늙으니까 호흡력 떨어지고 주름 다 지니까 코골이 나빠지는 거, 이거는 노화, 이거는 뭐 별 문제가 없는데, 재발은 2, 3년 만에 오는 거, 억울한 거, 그런데 이거는 뭐예요? 대부분의 경우는 뭐예요? 체중 증가예요. 체중이 제일 문제가 뭐냐면, 여러분 코골이는 무조건 하나만 생각하세요. 숨 잘 쉬면 게임 끝. 코 골고 있네? 흔들어 깨워. 그럼 이 사람이 벌떡 일어나지 않아도 눈만 잠깐 뜨고 이러면은 숨 잘 쉬면 코골이가 없어져요. 그러니까 우리 뭐다 숨만 잘 쉬게 해주면 된다. 숨 잘 쉬게 하려면 뭐예요? 무조건 폐활량이에요. 공기는 누가 끌어들여요? 폐가 끌어들이는 거예요. 그런데 살이 쪄서 오시게 되면 목살이 찌는 것도 있지만 뱃살이 쪄요. 이게 뭐가 문제냐면 뱃살이 찌면 호흡을 할 때 폐가 이렇게 숨 쉬는 게 것도 있지만 이렇게 숨을 쉬어야 돼요. 근데 뱃살이 찌면 이게 안 내려가요. 그리고 오히려 이게 위로 올라가거나 그럼 뭐예요? 폐 용적이 작아지는 거예요. 그럼 뭐예요? 호흡량이 떨어지는 거예요. 그래서 우리가 재발돼서 오는 분들이 드물지만 항상 주의점점 살쪄서 오지 마셔라. 쪄서 오신다면 저희는 오자마자 체중 잴 거다. 체중이 10kg 늘어서 왔다. 더 째버리는 거 더 목젖 자르고 의미 없어요. 뭐 한다? 무조건 살 빼셔라. 그거는 항상 생각해야 돼. 체중에 대한 건 한번 옵션. 그리고 노화에 대한 거는 가능성이 있다. 하지만 그거 이외에 재발될 일은 매우 드물 것이다. 그리고 또 하나. 그럼 대안은 있습니까? 솔직히 말하면 제가 볼 때는 현재로서 대안은 솔직히 없어요, 여러분들이. 수술 아니고 양압기, 뭐 구강내 장치 이거 솔직히 말하면 제가 처방하고 하는데 이게 지속 가능한 방법은 아니라는 거예요. 계속 100살까지 쓸 수 있는 방법. 그러니까 여러분들이 수술을 잘만 받으신다면 재발에 대한 걱정은 솔직히 말하면 별로 안 하셔도 됩니다. 감사합니다.